질문 그냥 받으면 되죠? 28번 하나. 아니, 28번 먼저 합시다. 아니, 이건 뭐야? 뭐요? 아니, 뭐 이렇게 더러워. 한 개의 주사위를 3번 던져서 나온 운의 수를 차례대로 A, B, C라고 하죠. 이랬을 때 A, B, C 1마다 확률을 구하시면 됐습니다. 당연히 뭐가 되냐면 봐봐, 너무나 쉬운 거 같지 않아? 3개를 던졌어. 그러니까 뭐가 돼? 6 곱하기 6 곱하기 6분의 이렇게 되지. 크기가 있으니까 뭐니? 그 H. 크기가 있으니까 뭐냐? 크기요? C. 조합이다, 이 말이야, 조합이다. 같다라는 게 있으니까 뭐냐? 중복을 해도 괜찮다, 이런 소리야. 무슨 말 하는지 이해됐어? 그러니까 당연히 뭐가 돼? 6H3이 될 거 아니야. 응? 6H3이 뭐지? 운의 수가 6개가 있는데. 그 중에서 3개를 중복해서 선택하겠다. 그렇지. 그러니까 제일 앞에 있는 게, 그러니까 이건 제일 큰 놈이 무조건 제일 앞자리 숫자인 거지. 그러니까 여기 뭐가 돼? 6H3. 그러니까 뭐가 돼? 8 컨비네이션 3 이렇게 돼요. 8 컨비네이션 3은 뭐가 되니? 8, 7, 6. 그 다음에 뭐가 돼? 8, 7, 6은 3팩으로 나오지. 그 다음에 6, 6, 6 이렇게 되겠지. 그러니까 3, 3, 3이 되고 얘 없어지고. 그럼 뭐가 돼? 27분의 7 이렇게. 27은 7이 있는데? 3거든요. 근데 33번은 뭐지? 그 15번 중에서 2번 꼴로 나온다는데 10원에 2. 이거 제가 질문 41번 41번인데? 두 사건 AB에 대해서 뭐라고 되어 있냐면 PA다라고 하는 것은 4분의 1이 되고 PB다라고 하는 건 3분의 1일 때 P의 A 합집합 B의 최대값을 뭐라고 하지? 최소값을 승분의 M이라고 하지. 두 개를 더하라 이런 소리야. 그러면 어쩔 때 최대값을 갖겠니? 교집합이 없을 때. 이해돼? 그러니까 당연히 뭐가 돼? 12분의 7. 얘는 뭐가 돼? 12분의 7이 최대가 되는 거지. 이해돼? 합집합일 때는 교집합이 없을 때 당연히 제일 크다 이 말이야. 그 다음에 어쩔 때 우리가 합집합의 최소값이 나오겠니? 겹쳐질 때. 작은 놈이 큰 놈 안에 다 들어가면 돼. 다 들어가면 돼. 그래서 그러니까 이것이 이거 안에 다 들어갈 때. 그러니까 두 개 합집하면 얘가 된다 이 말이지. 그러니까 얘는 바로 3분의 1, 12분의 4가 된다 이런 소리야. 따라 이렇게 두 개를 더하기 해주면 뭐가 되냐? 12분의 11이 된다. 답 3번이야 3번. 오 53, 50, 56이요. 자, 53번 문제는 뭐라고 되어 있냐면 뭐 미너럴이라고 되어 있냐? M, by, B,
NERA 마이너리요? 아무튼 뭐 이렇게 돼 있다고 칩시다. NER 다시 한번 봐볼까요? 글씨가 안 보여 솔직히. 이쪽에서 아예 빼야 되겠죠. I가 없어? 마이너를 이용해서 마이너. 7개 하나 둘셋넷 다섯 여섯 7개의 문자를 일렬로 나열할 때 M과 이 N 사이에 이거 사이에 마다 2개 이상의 문자가 올 확률을 구하시오 됐습니다. 그러면 여기 2개가 오는 경우 3개가 오는 경우 4개 오는 경우 4개가 오는 경우 5개가 오는 경우 이거 뭐 다 보여주면 되죠. 4개, 5개. 여집합으로 하는 게 물론 이제 여집합으로도 구할 수 있어요. 여집합으로 어떻게 구해주면 돼요? 모든 경우의 수 지금 뭐가 돼? 7 팩토리알에서 빼주면 된다 이 말이야. 한 개나 1개. 그러니까 M하고 이 N에 아무것도 들어있지 않는 경우야. M하고 뭐한다? N에 한 개가 들어있는, 이 한 개가 들어있는 경우. 이것을 빼주면 돼요. 이해돼요? 뭐 이게 다 지금 다른 문자란 말이에요. 다른 문자. 그러니까 7팩이 되는데 어떤 경우 2개가 붙어 있는 경우 그럼 다 해서 글씨가 몇 개가 있지? 6개가 있는 거지. 이게 왜 그러냐면 붙어 있다라는 말은 이것을 하나로 취급하라는 소리야. 그래서 여기가 6팩이 되는데 이 2개는 잘 바꾸면 할 수 있잖아. 곱하기 2가 된다 이런 소리야. 그 다음에 이 M과 N 사이에 하나를 우리가 여기다 집어넣어야 돼. 그럼 여기다 하나를 집어넣은 경우는 뭐가 되겠니? 하나, 둘, 셋, 넷, 다섯 뭐가 돼? 5 컨비네이션 1. 그래서 여기에서 I를 여기다 집어넣는다고 쳐. 그럼 2개 자리 바꿈을 할 수 있겠지. M하고 N은 자리 바꿈을 할 수 있겠지. 이해돼? 그러면 이제 얘가 하나가 되는 거야. 하나가. 뭔 말인지 이해돼? 그럼 나머지 몇 개가 있겠어? 뭐가 돼? E, R, A, L 하나, 둘, 셋, 넷, 5개. 무슨 말인지 이해됐어? 그래서 뭐가 된다고? 하나, 둘, 셋, 넷, 5개. 그러니까 5 팩토리야. 이게 바로 답이 되는 거지. 이해돼요? 이해 안 될 만한 거 있어? 그러면 여기에서 자 이거에서 5팩을 한번 끄집어내 볼까? 5팩. 그러면 여기는 뭐가 되니? 2, 6, 12. 플러스 10. 그 다음에 여기는 뭐가 돼? 10 이렇게 되겠지. 그 다음에 여기 역시 5팩을 끄집어내죠. 그럼 뭐가 되니? 6, 7에 42에서 뭐가 돼? 22를 빼라 이런 소리야. 이걸 빼라. 22. 이해돼? 그러니까 이게 120이 되고 이거 20이 돼요. 그러니까 120 곱하기 20 얼마가 돼? 2400 이렇게 되는 거지. 답은 2400개 이렇게 되는 거예요. 아 이게 확률을 구하라는데? 그냥 아래다가 7팩 하면 되잖아요. 네 맞아요. 이게 지금 뭐냐면 2개 이상의 문자가 올라왔으니까 확률을 구하랬으니까 밑에다 7팩을 계산했죠. 7팩이니까 여기 5팩 없어. 이거 6, 7에 42분의 20 이게 답이 되겠지. 그래서 2로 묶으니까 21분의 10이라는 답이 돼요. 답은 21분의 10이요. 뭐 72분의 62이요. 계산이 재밌나 그 다음에 55번 문제 봐볼게요. 오른쪽 그림과 같이 꼭지점에 1, 2, 3, 4, 5, 6을 이렇게 붙였다 이런 소리야. 이런 식으로. 뭐 어떻게 됐는지 모르지만 이렇게 돼 있다고 칩시다. 여기가 뭐가 돼요? 1, 2, 3, 4, 5, 6 이렇게 돼 있는
뭐한다? 정육각형이 있다. 이 중에 서로 다른 세 수를 택해서 꼭지점을 연결해서 삼각형을 만들 때 그 삼각형이 뭐한다? 정삼각형이 아닐 확률을 구하시오였습니다. 그러면 전체 확률에서 정삼각형의 확률을 빼주면 돼요. 무슨 말 하는지 이해돼요? 그러면 우리가 뭐가 되겠니? U 컨비네이션 3분의 어떻게 하면 정삼각형이 될 수 있는 것인가를 먼저 생각을 해 봅시다. 이게 이제 원래는 이게 이제 이렇게 이게 원이 돼요, 이건 사실. 어떻게 하면 우리가 이제 정삼각형이 되는가라는 소리죠. 264? 그러니까 이렇게 그 다음에 이쪽에 거꾸로요. 이렇게 되었습니다. 두 개밖에 안 되나요? 그런 거 같은데. 두 개밖에 없네요? 어? 왜냐하면 이게 13으로 되는가 246이거든요, 결론은. 13 아니면 246이에요. 그러니까 여기는 뭐가 되냐면 뭐가 돼? 5, 4, 20, 10이 돼. 그러니까 답은 10분의 9가 다 되죠. 10분의 9 있네요. 답 3분. 자, 그 다음에 56번을 하고 56번. 이제 이건 55번에 있는 거죠. 4개의 숫자 1, 2, 3, 4가 각각 하나씩 적힌 흰색 카드 4장인가. 그러니까 이제 1, 2, 3, 4. 자, 이것이 각각 하나씩 적힌 뭐한다? 흰색 카드 4장. 이건 다 흰색이다라는 거죠. 흰색. 그 다음에 4개의 숫자 3, 4, 5, 6. 이제 여기는 3, 4, 5, 6이라는 이런 어떤 이것이 각각 하나씩 적힌 검은색 카드. 이게 이제 검은색 4장, 흰색 4장 이렇다라는 소리예요. 흰색 4장, 검은색 4장. 이 8장의 카드를 일렬로 나열할 때 같은 숫자가 적힌 카드는 서로 이웃하지 않게 나열하는 확률을 구하시오. 그랬습니다. 이 8장의 카드를 일렬로 나열한답니다. 자, 이 카드는 다 다를까요? 네? 이 카드는 그 3, 다 다르죠? 다 다르죠. 왜 그런지 아시죠? 색깔 자체가 다르기 때문에. 그러니까 뭐가 되냐고 8, 100, 그런데 지금 뭐 하라고 지금 돼 있지? 최종적인 문제가 뭐지? 그 숫자가 같고 색깔이 다른 카드들은 이웃하지 않게 나열할 확률. 중요한 것은 이웃하지 않게 나열하시오라는 말의 뜻은 이웃해도 좋은 놈을 먼저 나열하라는 소리야. 이웃해도 좋은 놈은 뭐가 되냐면 이거하고 이것이 돼. 무슨 말하는지 이해돼요? 그래서 뭐 여기가 4개가 있다라고 한번 해봐 봅시다. 4개가. 이게 3, 4고 3, 4고 이웃하지 말라는 소리예요? 아니면 뭐 문제가 뭐예요? 그러니까 3, 4 둘이 서로 이웃하지 말고 4, 4 이웃하지 말고. 아니 문제를 자세히 읽어보세요. 같은 숫자가 적힌 카드는 서로 이웃하지. 같은 숫자가 적힌 카드는 서로 이웃하지 않게 나열할 확률을 구하시오였습니다. 그러면은 뭐 여기 이게 뭐죠? 이거 1, 2, 3, 4, 5, 6, 6개를 일렬로 나열을 하면 될 것 같은데 문제는 이 3, 4를
3, 4를 나열하는 방법이 3, 4를 나열하는 방법이 네 가지가 있나요? 이거 그 다음에 이거 아니 이거 네 가지가 있나요? 그러니까 6회 곱하기 얼마? 4. 그러면 이제 예를 들어서 여기 3, 4가 나열되어 있는 게 3, 4가 나열되는 게 어디인가가 있을 거라고. 아, 이거 이렇게 풀려고 하니까 되게 어려워 보이는데? 잠시만. 4개만 나열해주면 이렇게 하면 되겠다. 모든 경우의 수에서 뭐 한다고? 3은 3하고 4는 4하고 이웃하는 경우를 빼주면 되지. 이해돼요? 모든 경우에서 빼주면 되겠구나. 자, 3은 3하고 그러니까 뭐가 되겠어? 3, 3 이건 이제 하나가 되겠지. 하나의 숫자가 되겠지. 그 다음에 뭐가 돼? 그 다음에 4, 4 또 하나의 숫자가 되겠지. 그러니까 얘 하나 하나, 둘, 셋, 넷, 다섯, 여섯 그러니까 6회 이렇게 되겠지. 그 다음에 이거하고 이거 자르갖고 할 수가 있어요. 왜 그럴까요? 둘이 다르게. 색깔이 다르게. 그러니까 뭐가 돼? 2 곱하기 이렇게 해주면 이게 답이에요. 자, 다시 한번. 지금 뭘 했지? 지금 색깔이 같지 마라. 그러니까 이웃하지 마라라고 했으니까 그걸 내가 구하려고 하니까 너무 많은 거야, 머릿속이. 뭐만 이해돼? 그래서 이 두 개가 이웃하는 경우, 모든 경우의 수에서 이 두 개가 이웃하는 경우를 빼줘버리면 되지 않겠냐? 무슨 말하는지 이해돼? 그러니까 얘가 하나인 거야. 그 다음에 뭐가 돼? 2개, 3개, 4개, 5, 6개 이렇게 보는 거지. 근데 그러면 3, 3이 이웃하고 4, 4가 떨어질 때도 있잖아. 평일 떨어지고 여기에 있어도 된다고. 그러니까 얘가 하나고 얘가 하나가. 그러니까 3, 4는 둘이 붙어 있는데 저 4, 4가 떨어져서 그 같은 숫자가 붙어 있는 경우가 있잖아. 그냥 첫 번째 그러니까 모든 경우의 수에서 얘가 붙어있고 얘가 붙어있는 경우를 얘가 붙어있고 얘가 붙어있는 경우를 더하고 3, 3, 4, 4가 붙어 있는 경우를 빼는 게 지금 붙어있지 말아라고 지금 돼 있잖아. 지금 너 이야기는 얘 PB 합은 P 더하기 A 마이너스 A 경우. 그렇게 해서 여기를 이렇게 되는 경우는 7팩이고 3이 붙어있는 경우는 7팩이 되고 7팩 곱하기 2가 되고 그 다음에 역시 7팩 곱하기 2가 되고 마이너스 그 다음에 여기에 이거 빼주고 그러면 여기에 더하기 마이 이거하고 이걸 빼주고 그 다음에 여기 뭐 해줘야 돼? 마이너스. 그렇지? 마이너스 얼마가 된다고? 2 곱하기 2 곱하기 얼마? 하나 둘 6팩 이렇게 된다. 너 지금 이야기는 지금 이야기지? 네. 근데 생각해보니까 그런 거 같아요. 그러면은 이걸 계산해보면 여기는 뭐가 되냐면 여기 6팩을 일단 다 없애버리면 뭐가 되지? 7, 8, 그 다음에 뭐가 돼? 7이 14, 7이 14, 28인가? 28 빼기 얼마? 4, 1 빼기 이렇게 하라는 소리야. 그러면 24가 된다는 소리겠지. 24. 3으로 계산해 볼까? 3으로 계산하면 뭐가 되니?
38에 24 맞지? 38에 24. 그러니까 여기에 뭐가 돼? 3, 7분의 3 이렇게 돼. 답은 그럼 7분의 4가 되니? 네. 그럼 네 말이 맞다는 소리. 그러네. 3 붙어 있고 4 못해 되는 말이야. 4 붙어 있고 3 못해 되는 말이야. 3, 4 동시에 붙어 있고 이런 경우는 한 번은 플러스 되죠. 둘 다 빼가는 거야. 근데 이게 좀 다르더라고요. 아, 이제 여집합 문제를 풀어야 되니까. 제발 내일 시험 잘 보세요. 아, 진짜. 의대가 뭐 만들어놓은 하면 어떻게 의대는 커녕. 백범 같은. 사람이 의욕이 막 사라지는 것 같아. 저요? 내가 의욕이 사라지는 것 같아. 막 뭔가를 연구하고 공부하고 막 얘들하고 막 미친 듯이 일어날 때 그런 게 없어. 저 37번이요. 37번이요? 좌표방향의 전피가 다음과 같은 구책에 따라 이동한다. 서로 다른 두 개의 동전을 동시에 던져서 모두 앞면이 나오면 서로 다른 동전 두 개를 동시에 던져서 HH 이렇게 나오면 뭐한다? X축 방향으로 1만큼 이동을 한다. 뒷면이 하나. 적어도 뒷면이 하나 나오면 그러니까 이게 뭐가 돼? H T 또는 T, T, H, T, T. 자, 이런 경우는 나오면 Y축 방향으로 뭐한다? 이만큼 움직인다. 서로 다른 두 개의 동전을 4번 던져서 자, 두 동전을 4번 우리가 던져서 뭐한다? 원점에서 출발한 점 P가 어디에 도착하냐면 2, 4에 도착했을 때 이 P가 뭐한다고 1, 0를 반드시 뭐한다? 지났을 확률을 구하시오 그랬습니다. 이건 뭐 이렇다라는 소리예요. 봐보세요. 이게 처음에 여기에서 출발했다라는 소리겠죠. 그래서 이게 이제 어떻게 된다라는 소리냐면 1, 2, 1, 2, 2, 3, 4 이렇게 돼요. 그래서 2,4 여기가 점 P 이게 2,4라는 점이에요. 이게 Y축이가 X축 이렇게 돼요. 뭐 어쩌다 간에 중요한 것은 무조건 2,4가 돼야 되니까 자, 이 X가 이 1이라는 것은 A번 여기는 뭐가 돼? B번 일어났다고 다 정했죠. 그런데 A 더하기 B는 나는 몇 번 던졌다라는 소리냐면 4번을 던졌습니다. 이해돼? 4번을 던져서 A는 2번. A도 2번, B도 2번 일어나야 되네. A는 2, B도 2. 그래야 2,4를 할 수 있는 거예요. 무슨 말하는지 이해돼요? 그럼 이제 최종적으로 이렇게 왔을 때 중요한 것은 뭐냐면 제일 처음에 뭘 해야 된다는 소리야. 여기를 지나고 여기에서 이렇게 오는 경우를 우리 지금 구합니다. 그러니까 이제 이것은 뭐라는 소리겠니? 몇 번은 이게 무슨 수열이지? 독립시행의 확률이 되지, 그렇지? 네. 자, 쉽게 말하면 무슨 말이냐면은 이것은 뭐가 됐을 때 4분의 1이 된다. 4분의 1이 되면 이렇게 되고 이건 4분의 뭐가 돼? 3이 되면 이렇게 된다는 소리예요. 서로 다른 몇 번 시행해서 4번 시행해서
4번 시행해서 뭐 한다고? 4번 시행해서 2번 일어나라는 소리야. 난 지금 누구를 지금 기준으로 잡으려고 하는 거야? 4분의 1을 기준으로 잡으려면 뭐 어쩌다 2번이니까 4분의 1은 2번 일어나고 4분의 3은 뭐가 되나? 2번 일어나. 이게 뭐가 된다고? 처음 시행해서 어디로 갔어 확률이지? 바로 2,4로 간 확률인 거야. 그런데 나는 여기를 반드시 지나라고 했으니까 처음에 이걸 먼저 나가야 돼. 처음에 뭐가 일어나야 된다는 소리야? 처음에 4분의 1이 먼저 일어나고 4분의 1. 이것이 먼저 일어나고 그리고 이제 나는 여기에서부터 이것만 해주면 돼. 이제 몇 번 던지기만 하면 되지? 세 번 던져서 뭐가 돼? 한 번 일어나고 4분의 1은 몇 승? 1승 4분의 3은 몇 승? 제곱 이렇다는 소리지. 이해돼? 그럼 뭐 이렇게 서로 없어지고 4분의 1의 제곱도 서로 없어지고 그러니까 뭐가 돼? 답은 6분의 3 답은 2분. 근데 뭐 이거 이렇게 안 보여도 될 것 같아. 두 가지밖에 없잖아. 여기에서 이렇게 올래 이렇게 올래 이것도 없잖아. 그러니까 이분이 이지 뭐 이거 솔직히 말하면 조금 그냥 머리 좋은 놈들은 원래 그렇게 생각을 하고 말아요. 이걸 뭐 다 이렇게 구하지는 않습니다. 솔직히 뭐 하는 짓이야. 뭐 일일이 구하다 보면 이게 맞는 답이긴 한데 방법이긴 한데. 다 됐어? 일단 이 책에서 그거는 끝났어요. 아, 그럼 다른 것은? 뭐예요? 이러면 끝이야? 이렇게 쉬워? 근데 교과서랑 개념편이 집에 있어서 아, 미쳐버리겠네요.